สวัสดีครับ FC ช่องแม่สุภาพครัวลำเพลินที่เคารพรักสู่ผู้สู่คนครับพี่น้องครับ มาแล้ว มาแล้ว มาแล้วครับ กับบรรยากาศตอนสวยๆ ครับพี่น้องครับ หลังจากที่ลงวัดมาแล้ว กินทำบุญมาแล้วครับ เก็บของจากวัดกันมากก็สิมาหากินข้าวกินน้ำนำกันนั่นแหละครับ ทีมงานหมู่ 14 ครับพี่น้องครับ ทีมงานหมู่ 14 ครับพี่น้องครับ โซน 2 หมดครับ โซน 2 หมู่ 14 โซน 2 นะ มันจะมีอยู่สามโซนครับ โซน 1 เนี่ยผ่านไปแล้วเฮ็ดบุญครับ โซน 2 อ่ะ มื้อนี้ก็สิแล้ว ต่อไปก็โซน 3 ตักไปให้เต่าตุ้ยกัน หมู่ 14 โซน 3 แล้ว ต่อไปก็สิเป็นหมู่ 13 ต่อครับ เรามาบ่ได้ เอาหยากหลาน หมู่ 13 ก็มีสามโซนด้วยกันครับ ครับ อันนี้ก็จะเป็นผู้เฒ่าผู้แก่ครับ ของหมู่ 14 ครับพี่น้องครับ นะครับ นำทีมงานโดยคุณนายแม่สุภาพ อ้าว สวัสดีครับคุณนายแม่ครับผม สวัสดีจ้า อ้าว ทำไมคุณนายแม่ไม่กินข้าวกินน้ำล่ะครับ อิ่มละค่ะ อิ่มอะไรครับ อิ่มบุญจ้า อิ่มบุญแล้ว ตื่นตี 1 ตี 2 นะพี่น้อง ตื่นมาตี 1 ตี 2 บุญไปตื่นตันใจ แม่กลทำไมไม่กินข้าวแม่กล ฮะ แล้ว อิ่มบุญแล้ว อิ่ม เอาลงวัดของเขาอยู่บอกคือว่าอิ่มบุญแล้ว หรือว่าอ่านยกมือสาธุเอา เรามานั่งสาธุโมทนา โมทนาอยู่ เห็นแต่พ่อใหญ่ยาวว่า คุณนายแม่ พ่อใหญ่ยาวหมู่ 13 ว่า โอ้ย มื้อนี้ข่อยใส่เสื้อมาผิดแล้ว จับเสื้อมาผิดแล้ว ว่าซั่น สังกะไส้ข่อยจับเสื้อสีขาวมา ข่อยได้ทิปแล้ว ว่าซั่น ได้พันร้อยหนึ่ง ว่าซั่น วันนี้ขออนุโมทนาบุญกับคุณนายแม่ครับ วันนี้ครับ มันก็เศษอยู่ 100 อยู่นี่แหละ มี 19 คน แม่ขาวพ่อขาวน่ะ พิเศษครับ วันนี้ครับ คนไหนที่ห่มขาว นุ่งขาวห่มขาว คุณนายแม่ ให้ค่าน้ำปานะครับพี่น้องครับ คนละ 100 คะแนน วันอาทิตย์แม่ ฮะ เป็นยังเอก เป็นยังสาร มื้อนี้วันอาทิตย์ เขาเว้าเรื่องหยังเข้าใจบ่เนี่ย เขาเว้าเรื่องหยัง เจ้าเข้าใจบ่เนี่ย ไปตั้งเสียแดงก็ แม่น ผู้ใดใส่เสื้อขาวจังสิได้เงิน นั่นละ มื้อนี้วันอาทิตย์ก็ใส่แดง บ่ว่าใส่สีขาว เขาไปจำศีลนะ พูดถึงเขาไปจำศีลนะ เตรียมซุ่มไปจำศีลเขาจะได้เงิน เอาแม่ยายสารเราไปโรงพยาบาลเราก็ได้เงินเด้อ หมู่บ้านก่อนนี่ เอา อันนี้ก็จะเป็นแม่ป้ากับแม่ใหญ่สารนะครับ แม่ใหญ่น้อยครับ แม่ใหญ่ไม้ครับพี่น้องครับ หมู่ 14 นี่นะครับ นี่คือญาติของนายแม่สุภาพนะครับ เฮ้อ อันนั้นคือบ่ฮู้จักซื่อเพิ่นสิแม่ใหญ่หยังซั่นน่ะ โอ้ แม่ใหญ่พูน เป็นเอื้อยหรือเป็นน้องครับ นะครับ แม่พูน น้องสาวแม่ใหญ่กุล น้องสาวคุณนายแม่ใหญ่กุลครับพี่น้อง แม่พูน แม่พูน อันนั้นก็ผู้หล่อๆ นะครับ อันผู้ชายผู้หล่อๆ ผู้หนึ่งน่ะ ผู้ใดล่ะครับ อันนะครับ แนะนำตัวนะครับ ผู้ทั้งพูดเลยนะ พ่อใหญ่เฮิม พ่อใหญ่เฮิม ฮะ มันแปลว่าจังได๋พ่อใหญ่เฮิม ฮะ เราบ่ทันได้สุก เราเฮิมอยู่ พ่อใหญ่สุก โอ้ พ่อใหญ่สุก โอ้ พ่อใหญ่สุก พ่อใหญ่เฮิม บ้องจับกันเลย อันนั้นนะครับ อันผู้ว่าแม่เมื่อกี้เนี่ยชื่อว่าจังได๋ครับ นั่นๆ ครับ ฮะ ชื่อว่าสาย คุณนายสายครับ คุณนาย สายบัว คุณนายสายบัว ตัวขันหมากจะมา อันผู้หัวหัวหรือผู้ใด ผู้หัวหรือผู้ใดหัวนี่ แม่ใหญ่หยังสิผู้หัวต่อมานี่ โอ้ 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 แม่สนองค่ะ แม่สนอง แม่สมองบ่ แม่สมอง เรียกว่าแม่สมองเลย อันนี้ก็พ่อใหญ่กลกับพี่น้องครับ เดี๋ยวลูกชายลงวัดนำกันมีอยู่สามคนเนี่ยเป็นครับ เป็นสิมีพ่อใหญ่เฮิมครับผู้หนึ่งครับ พ่อใหญ่สกลแล้วก็พ่อใหญ่ตู้ครับพี่น้อง สามคนผู้ชาย ที่เหลือก็สิเป็นแม่ใหญ่หมดครับพี่น้องครับ ต่อมานี่ก็สิเป็น อันนี้ก็แม่ใหญ่กุลคือกันบ่ครับนี่ครับ จ้า กุลน้อยกุลใหญ่ครับนี่ โอ้ ครับ หมู่ 14 นี่ คันว่า กุลสีหาโคตร ฮะ นี่ อันนี้ อันนี้ปันธินา โอ้ อันนี้สีหาโคตรจ้ะ คนละสายญา สีหาโคตร นามสกุลกับคุณแม่หรือเปล่าเนี่ย สีข่อยสีแหงโคตร โอ้ สีแหงโคตร สีหาโคตร อันนี้สีหา อันนี้สีหาจ้ะ ว้าย คือหลายสี หลงกัน หาโคตร หาเกียร์ สีหาโคตรกับสีแหงโคตรครับพี่น้องครับ นี่นะครับ หลังจากที่เฮ็ดบุญแล้วก็บรรยากาศจังซี่นะพี่น้องครับ มาหาข้าวหาน้ำสู่กันกินครับ มาเด้อพี่น้อง มากินข้าวกินน้ำนำกันครับ วันนี้ครับ ข้าวเช้าได้เลยพี่น้องครับ มื้อนี้ อาจสิเป็นเพราะว่ามันยังเช้าอยู่ครับ นี่ประมาณ 7 โมงกว่า คุณนายแม่ ปกติแล้วสิกินข้าวประมาณ 5 โมงหรือเที่ยง มื้อนี้คุณนายแม่เนาะ ยังบ่ถึงขวบถึงรอบเพิ่นกินครับ เพิ่นก็เลยบ่อยาก คุณนายแม่ บ่เผ็ด บ่ อันนี้ไม่เจ็บ ไปเผ็ดได้ยังไงเนาะ กินข้าวแซ่บ แม่ใหญ่สากินข้าวแซ่บ กินข้าวเก่ง แม่ใหญ่สาสุดยอดนี่นะ นะครับ บรรยากาศ อันนี้จะอยู่หน้าบ้านของคุณนายแม่สุภาพนะครับ จะมีศาลา ศาลา 5 ธันวาบ่ครับเนี่ย ตัวนี้ก็จะเป็นหอกระจายข่าวพยาบาลนะครับ พยาบาลสายจวดครับ เวลาเพิ่นมีข่าวหยังก็สิมาประกาศจากหม่องนี้นะครับพี่น้องครับ ที่ประกาศปกติแล้วเครื่องเสียงสิอยู่เฮือนพยาบาล อันนี้คือว่า อยู่ศาลาเลยครับพี่น้องครับ มีเรื่องหยังก็มาเข้ามาศาลาก็เปิดเลยครับ อันผู้มานำหลังสิแม่ใหญ่หยังครับ มานำหลังนี่ แม่ใหญ่สุรัตน์จ้า แม่ใหญ่สุรัตน์ จ้า แม่ครัวสาวน้อยหั่นบ่ แม่นจ้า รัฐคนละรัฐ รัฐเดียวกัน แม่นรัฐเดียวกันบ่นี่ จ้า รัฐเดียวกัน ที่ว่าไปเฮ็ดครัวอยู่สาวน้อยหั่นบ่ บ่ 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 คนละอัน คนละรัฐกัน แม่นบ่ คนละรัฐบ่ จ้า จ้า แม่น เอาแม่ คือบ่กินข้าวนำบ่ ถ่ายคลิปเป็นคนให้แม่อยู่ครับ นั่งแล้ว คนให้แม่นั่งแล้วมันฮะ อดบ่ล้นทนบ่ไหวแล้วพี่น้องครับ เห็นคนกินให้เบิ่งนี่มันหิวเลยนะครับเนาะ เจ็บคอเนาะครับ หากินยาอยู่น่ะ อันนี้เด้ อีหยังอันนี้ บูบู วิโก้ วิโก้ เห่าอยู่เมื่อคืน วิโก้ ไป ไป บ่นอย่างเดียว หมาดำๆ มันบ่ หมาดำขาวมันบ่ มาแต่เฮือนหลังพุ่นเด้ แต่ก่อนนี่เอาไปเสื่องถังขยะบ่ได้ครับ นำมาฮอด เดี๋ยวมันก็เรื่องกันหรอกครับ อยู่บ่โดนเดี๋ยวมันก็ถืกกันหรอก มื้อนี้ก็สิบรรยากาศก็สิกินต้มแกงไก่ใส่หมากฟักครับพี่น้องครับ แกงไก่ใส่หมากฟัก แกงไก่ใส่หม้อ แกงไก่ใส่หม้อบัดนี้ กินข้าวใส่ถ้วย กินข้าวก็ใส่ปาก กินข้าวใส่ปาก ว่าเขาผิดอีกแล้ว แกงไก่ใส่หม้อ กินข้าวใส่ปาก เนาะ ลุงตู่นี่เนาะ ไม่ใช่ลุงตู่นายกนะ แล้วก็สิมีต้มปลาครับพี่น้องครับ ต้มปลา แล้วก็สิมีน้ำยาขนมจีนครับ ฝีมือคุณนายแม่สุภาพล้วนๆ มื้อนี้ครับ แซ่บ ฮ้องเลย ฮ้องเลย พาไปหาหมอนะ ฉีดยาแน่นะ เวลาลุงตู่ไข้ คุมแต่ลุงตู่ไปฉีดยา บ่พอซื้อดอกนาง มันบ่พอ มันเลยไข้ เออ เอาว่ากันไปครับ ผู้ใดดีผู้ใดอะไรก็ว่ากันไป ได้แล้วบ่ สรุปแล้วได้แล้วบ่ เงินนั่น เงินหมื่นได้แล้วบ่ครับ ยังเลย ยังเลย มันค่าหยังคือยังมันได้อยู่ครับ เงินหมื่นนะครับ โอ้ย คันลุงตู่อยู่ปานนี้ได้แล้ว ลุงตู่แจกแล้วป่านนี้ เราเบิ่งโทรทัศน์ เราจ่มให้อันนั้นอยู่ แม่นหยัง เจ้าบอกอีหยัง ข้อยสั่งนั่น เจ้าอีหยัง ของหมู่ 14 ไปตกอยู่นำผู้ใหญ่เงาะ นำไปยังเงาะ เป็นตาแซ่บครับพี่น้องครับ เบิ่งนะครับ ผู้เฒ่าผู้แก่กินข้าวกินน้ำ หาเบิ่งยากนะครับพี่น้องครับ รายชื่อของเกษตรกร เฒ่ามาแล้วเนี่ย ข้าวก็ได้หมดครับพี่น้องครับ ตอนยังน้อยก็คือกันครับ ตอนยังน้อยก็ตอนเฒ่านี่คือกันนะครับพี่น้อง ชีวิตคนนี่ ตอนยังน้อยก็เข้ากันได้หมดครับ เล่นนำไผก็ได้ ใหญ่ขึ้นมาเนี่ยอยากเข้ายากจักหน่อยครับ มากินข้าวก่อน กินข้าวยัง ข้าวยัง กินข้าวยังนี่ มา มา เอา โอเคครับพี่น้องครับ สำหรับคลิปนี้ฝากพี่ฝากน้องส่ำนี้ก่อนครับ อย่าลืมกดติดตาม กด Subscribe กดไลค์ กดแชร์ ให้ช่องครัวแม่สุภาพลำเพลินเด้อพี่น้องเด้อ ผู้ใดกดแล้วขอบุญเพิ่นหลายครับ ผู้ใดยังบ่ได้กดก็ฝากกดแน่ เอา กันผู้ใดอันเว้าสโลแกนคุณนายแม่จบ สิให้ 100 เอา ผู้ใดเว้าจบ สิให้ 100 สโลแกนคุณนายแม่ เว้าให้มันถืกเด้ เอา แม่ใหญ่สารก่อน เอา สโลแกนว่าไง จวดจ้าด เออ เอา เอา จวดจ้าด เนี่ย ผิด บ่ถืก บ่เสีย บ่ได้ เอา แม่ใหญ่สารก่อน โอ้ โพดโพ บักโง่ บักแตง โง่ บักแตง จวดจ้าด ฟาดบึ้ม พะนะ พะนะ เอามาเถาะ เอามาเถาะ ผิด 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 เว้าซ้ำหน้าซ้ำหลังบ่ถืก บ่เสีย เอาพี่น้องครับ ใส่กันนี่ไปกันนี่เด้อ ไปครับพี่น้องครับ จวดๆ ครับ เอามาโลด